2 ชั่วโมงป๋ายอย่างอี้ แต่ก็จะแบ่งช่วงเวลาเนาะ ศรัทธาญาติโยมต้านตังหลาย จะแบ่งช่วงเวลาออกเป๋นสองช่วง ช่วงแรกนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา เจ้าคำหยาดฟ้ากุมาร ผูกต้วนตี้ 15 เนาะ ศรัทธาญาติโยม ก็ได้ดำเนินความมาผูกต้วนตี้ 15 แล้ว แล้วก็ช่วงตี้สองก็จะได้อู้ได้จ๋า ได้นำเอาธรรมะขององค์สรีสัพพัญญูพระพุทธเจ้า ธรรมะตี้ครูบาอาจ๋ารย์นะ เปิ้นได้อู้ได้เขียนไว้ ได้นำมาบอก ได้นำมากล่าว นำมาเล่าหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก็อยู่ตวยกั๋นสองช่วงนะ เฮาแบ่งกั๋น แบ่งกั๋นสองช่วงอย่างอี้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สามารถรับชมรับฟังในการถ่ายทอดตางระบบของเฟซบุ๊กนะ เฟซบุ๊กไลฟ์ ก็สามารถเข้ารับฟังได้ตี้เฟซบุ๊กจื้อว่ารัตนสิริภิกขุ อันนี้ก็สามารถรับฟังได้ในทางอินเทอร์เน็ต แล้วก็ฟังตางระบบอินเทอร์เน็ตของคลื่นสีขาว แล้วก็แถมตางนึ่งก็คือตางระบบวิทยุตี้ครูบาอาจ๋ารย์ผู้ดูแลสถานี ญาติโยมผู้ดูแลสถานี ได้ลุกขึ้นมา ได้เปิดเครื่องเปิดสถานี ก็เอาสัญญาณเสียงไปออกหื้อกับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญได้สดับรับฟังกั๋นก็หลายคลื่นหลายสถานีตวยกั๋น ศรัทธาญาติโยม เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา ไหว้พระเฮาก็ไหว้ไปแล้ว ฮับปอนเฮาก็ฮับไปแล้ว จากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต่อไปก็ศรัทธาญาติโยม ก็ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา อันมีจื้อว่าเจ้าคำหยาดฟ้ากุมาร ผูกต้วนตี้ 15 ก็เจิญจวนศรัทธาได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา จะนอนฟังก็ได้ จะนั่งฟังก็ได้ ก็นอนฟังอะ สะดวกดี ศรัทธาญาติโยมฟังไปตวย หลับไปตวย ใค่หลับก็หลับ ใค่ฟังก็ฟัง เพราะว่าเจ๊าอยู่นี่ ศรัทธาญาติโยมยังตี 3 40 นาทีอยู่ จะลุกนึ่งข้าวก็เจ๊าล้ำไปก้าเนาะ ศรัทธาญาติโยม เพราะฉะนั้นก็นอนฟังเนาะ นอนฟังกั๋นไปต๋ามอัธยาศัยเนาะ ต๋ามอัธยาศัย เอาละ บ่หื้อได้เสียเวล่ำเวลา เจิญจวนศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา อันมีจื้อว่าเจ้าคำหยาดฟ้ากุมาร ผูกต้วนตี้ 15 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย อันมีใจ๋ผายใค่รอดเวียงแก้วยอดเนรปาน จึงคือตานข้าวน้ำ มีศีลกำตวยจอม ผ ภาวนาล้อมบ่ขาดบ่ประมาท รักษาปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อต๋ามบาทข้อยาวไป บัดนี้แน่เต๊อะ เอกติวสัง ยังมีวันนึ่งไส้นางนาฏไทยสุวรรณปิมปาพิจารณาคาก้อยว่าต๋นมีลูกน้อยเต๋มตั๋ว บ่มีผัวแอมข้าง เป๋นแม่ข้างเดียวดาย ปูนดีอายจาวบ้านนางคะเนง กั๋วอันเล่าตานินตาว่าต๋นเข้าลาบาปใบ้ เน็บดอกไม้คิมตาง มีใจ๋หวังหยาบจ๋า มักกามคุณตังห้ากะลี บ่เป๋นดีแต๊ไส้ จ้างมีตุ๊กข์ไหม้ตวยมา กั๋นจากไปหาผัวเจ้า ก็เขานี้เล่าเป๋นญิง บ่เปิงเป๋งสักหยาด จะบ่จักอาจตวยไป นางคะเนงในร่ำถอย มีบ่น้อยหลายประก๋าน ควรหาดวงบานดอกไม้มาใส่ไว้เหนือคาน นำไปปันบ่จะวางต่อหน้าปิตา เปื้อขอขมาป้อเจ้ากรมเกล้าอัญจุลี หันจักดีบ่น้อย นางยอดสร้อยเกิดแล้วใจ๋ผ่องแผ้วเจยบานแลนา กั๋นวันดีมารอด นางแก้วยอดสุวรรณปิมปา ก็เอาบุปผาดอกสร้อยอุ้มลูกน้อยตวยไปสู่ขอใจ๋เจ้าฟ้าวางต่อหน้าป้อต๋น กับนางต๋ามนแม่เจ้าแล้วก้มเกล้าทูลสาวาลง ขอขมาเว้นโต้ษ ขออภัยโผดหวังปาน อันลูกได้แผ่ผันแผกเบานอกฮีตเก่าโบราณได้ปะปัน จ่องคอยมีลูกน้อยปูนต๋า ขอสองขาป้อแม่วางโต้ษแก่ลูกหล้าอันต่ำจ๊ามองเข ฮอยกับมีปางก่อนมาไล่ตอนตวยตาน ดังได้ขานนิสัย มีลูกไท้น้อยหน่อ บ่มีป้อเตียมต๋นนี้แลนา ตังสุดว่า ในกาละนั้นไส้ ต้าวยศใหญ่สีหราช ฟังโอกาสกิริยาอันราชธิดามากล่าว ใจ๋ต้านต้าวเก็บหมองน้ำต๋านองอาบนาด ย้อนเอ็นดูลูกหล้าใส่ใจ๋ ก็คะเนงในเกิดถ้อยว่าเจ้าเด็กน้อยกุมาร ก็ต้านเป๋นหลานกิ๋นข้านางนอดลา ก็มาเป๋นลูกควรจักผูกแตนเมือง คือรุ่งเรืองไปแน่ หรือตั๋วฟ้าแดนไกล จักเยียะสันใดนั้นเล่า อันจักได้ผัวเจ้าคืนมา ต๋นราชายศใหญ่เกิดใจ๋ใฝ่ยาวไกล เถิงใส่ใจ๋ลูกเต้าอันผัวเจ้าไปจาก ได้ปาดพรากไกลกา ควรเข้าลาอย่าจ๊า คนตั๋วนั้นญิงจายมีหลวงหลายมวลหมู่ เข้ามาสู่ปุรีแล้ว คือบุญมีหน่อเนา ผ่อหาผัวเจ้าต๋ามใจ๋กั๋น คะเนงในเกิดแล้วก็เรียกเสนาแก้วต่างต๋าม เข้ามาหาบ่จ๊าแล้ว เจ้าฟ้าหอคำก็ไขกำบอกเล่า คือฮู้เก๊าต๋ามลายเสนานาย ฮู้แล้วก็รีบกัดแก้วเร็วไว บอกเสนาในมวลหมู่ได้พร่ำฮู้จุอันอัน แล้วปากั๋นป่าวฮ้องไปตั๋วก้องเวียงใจ๋ ผาบรอดไปบ้านนองเถิง ดาวขอกนิคมคามบ้านนอกจามป่าไม้ อันอยู่ใก้อันนาว่ากั๋นเจ็ดมาปายหน้า ต๋นเจ้าฟ้าหอดจันทร์ คือปากั๋นตังหมู่ไปสุมอยู่ลานหลวง หื้อคนปันปวงน้อยใหญ่ไป คือไขว้จุคนคนคนตุ๊กข์จ๋นต๋ามก้อย ตังใหญ่น้อยญิงจายคนมีหลายมากเต้า จุ่งไต่เต้าผายผานไปอุ่นงานม่วนเล่น ผายหลีกเว้นเสียก๋าย บ่ได้ไปแล้วโสดจากมีโต้ษเถิงต๋าย เต้าบุญภายสั่งไว้จุ่งฮู้ไขว้ กิจแยะจุมเสนาป่าวฮ้อง ไปไขว้ของราชธานีแลนา บ่เต้าแต่นั้นต๋นเต้าเจ้าสีหราชา มีอาชญาสั่งใจ๊ คือเต้าไท้ต่างดาว 101 เต้าต่างเมือง โยธาเรืองต่างเตศ อันอยู่เขตแดนไกล ในหมอกเจ้าไท้ไพร่ฟ้า อันอยู่เขตลาเมืองคน คือมาจุคนมวลหมู่เข้ามาสู่เมืองเฮา พร้อมเปียงเป้าจอมก๋านแลนา ก๋านตวน 7 วัน คบไขว้คนน้อยใหญ่ญิงจาย ต่างผันผายเตียวไต่มาสู่เวียงใหญ่ราชธานี มหรสพมีกู้อย่างต๋าม อันแจ้งใจ๋หุมคนไปสุมเป๋นหมู่เตียวสะสู่สะสน จุมลางคนหุมเล่นบ่วางเว้นจุอัน อันจิ๊นป๋ามันปิ้งจี่มีจุตี้ใหญ่ๆ กิ๋นเต๋มใจ๋ใฝ่ฮอย ขนมใส่อ้อย สุนตานราชหวานใจ๊จ้า มีตังลาบสาสุรา มีน้ำหนาพร้อมไขว้ อันว่าเต้ายศใหญ่หอคำ ได้ไขกำโอกาส คืออามาตย์โยธาได้ดังดา ไว้ถ้ากิ๋นต๋ามกว่า ใผมันพ่องปากั๋นไปผ่อยังนางน้อยหน่อนารี เป๋นสาวจี๋อ่อนน้อยงามซอยร้อย เป๋นหมู่ฟ้อนรำอยู่สะสน จุมลางคนแก่เฒ่าหันหน่อเนาสาวสี กึ๊ดใจ๋มีใค่ได้เอาไปไว้เก๋หา มานะสาจื้นสู้เอาเป๋นจู้จอมกั๋น บอกหันตันตั๋วเก่าว่าตั๋วนี้เฒ่าจะลา มีหูต๋าบอดแจ้ง เนื้อก็แห้งหนังยาน เป๋นไฝปานแผ่ออก ผมก็หงอกเต๋มหัว เขี้ยวฟันตั๋ววุ้มเว้า เต้ากึ๊ดเล่าได้ได้ ดั่งงัวควายหันหญ้า เป๋นดั่งฟ้ากับดินนั้นแลนา ก๋านจาวเมืองตังหลาย มวลหมู่เข้ามาสู่เวียงใจ๋ เต๋มปายในปายนอก ผาบดาวขอกราชธานี ดั่งปุรีใหญ่กว้าง จากแตกม้างเพทากั๋น กาละมาลอดไขว้ ต๋นเต้ายศใหญ่สีหราช ก็ปานางน้อยนาฏเตวี ตังราชปุตรีหน่อลางามเงินฟ้า สุวรรณปิมปา เสด็จมาสู่ห้องแดนเขตต้องสนามหลวง คนปันปวงน้อยใหญ่ หันเต้าไท้เสด็จมา ก็ไหว้สาก้มเกล้า ไหว้ต้าวเจ้าจุคนคนแลนา เมื่อนั้นนางสุวรรณปิมปาก็อุ้มปุตตาลูกหล้าไปอยู่ท่าตี้ประตู๋ ต๋าเล็งดูจะใจ้ผ่อหาหน่อไท้ผัวต๋น จุมหมู่คนหนุ่มเฒ่าก็ไต่เต้าผายพานเตียวไต่ก๋านลาดลาด บ่ฮู้ขาดบางต๋า ราชธิดาหน่อเนาผ่อหาผัวเจ้าสายใจ๋ บ่หันไหนสักตี้ ผ่อสันทีได้ได้หันก้าญิงจายผู้อื่นเตียวละลื่นไปมา ก็โศกาไม่เอาตกโศกเศร้าเคืองเข ก็ไขว่าตี้กล่าวถ้อยก๋านลูกน้อยใจ๋เดียวว่า ดูราเจ้าต๋าเขียว ลูกหล้าป้อเจ้าสังบอกว่ามาหา เจ้าประจามวลหมู่ตวนนากู้ ญิงจายเตียวผันผายเสียงขอด บ่เหลือรอดคนใด จุมเจ้าไต้ต่างเตศอยู่ดาวเขตไก๋เมือง ต่างนั้นเนืองมาสู่บ่ค้างอยู่เสียคน นางต๋ามนหน่อเนาจากกับลูกเต้าใจ๋เดียว นางจะเหลียวกล่าวถ้อยน้ำต๋าย้อยลำไหล เต้ามีใจ๋ไม่เอาตุ๊กข์โศกเศร้าเคืองกา 7 วันมาป๊นขอด บอกหันยังยอดผัวต๋น ต๋ามทังปะกาเสนโต สัตถา อาคาสัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า สุวรรณอิทธิโย มานาก๋ามะเวลาสามิกัง ตันตาสัตตะเมติวาเส ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ส่วนนางบุญผายหน่อเนากั๋นผ่อหาผัวเจ้าจอมขวัญ ได้ 7 วันขบไขว่บอกหันหน่อไท้สายใจ๋ ก็คะนิงในกึ๊ดสอดว่าต๋นเจ้ายอดสามิกา เป๋นสกุณานกป่าบินสอดล่าผายพานเข้าดงตันเถื่อนทอง บ่มีเปื้อนต้องเดียวดาย เตี้ยงจักต๋ายเสียแล้ว บ่กาดแคล้วคืนมาสันใดจาตินั้นเล่า คนหนุ่มเฒ่าจาวเมืองต่างนั้นเนืองมาสู่ในตี้อยู่ปุรีราชธานีไก๋ๆ ก็ต่างไหลหลั่งถ้อย มีบ่น้อยหลายเหลือกั๋น ข่าวสารเมื่อแผ่วรอด เขาก็สอดมาหา กุฏิสารเหนือใต้ตกออกไขว่มาจู เขาก็ผ่อดูแต่เจ้าตะหลาบต่อเต้าลงแลง ผ่อเล็งแยงตี้ถ้อยหันแต่คนใหญ่น้อยญิงจายเตียวผันผายไต่เต้า บ่ใจ้หน่อเนาผัวขวัญ นางกึ๊ดผันข้าก้อยตุ๊กข์จ่องก้อยเคืองกา ราชธิดาน้อยนาฏกึ๊ดถ้อยวาดในใจ๋ ก็ผ่อไปสอดไซ้ยังคนน้อยใหญ่ญิงจาย มีใจ๋หมายแต่เล่าใค่หันหน้าเจ้าสามิกาแลนา ตี้นี้จักวรรณนาจะรอดเถิงเจ้ายอดหน่อปุทธา อันเป๋นสกุณานกน้อยก๋ำจ่องฮ้อยลาวี ได้บินหนีพรากหน้าจากพวกก้าใจ๋ใฝ่ ไปอาศัยอยู่บ้านนอกแดนดาวขอก นิคมคามกับเฒ่าใจ๋งามจื้อกะละทา มีนางสุวรรณายอดสร้อยเป๋นกู้คอยเตวี ได้สอนสันติคำเจ้ากั๋นข่าวเล่าเถิงฮู้ว่าต๋น เจ้าจ๋างยศอาจอ้างเสกราช อามาตย์โยธามาสัญญาเป่าฮ้องผาบตั๋วฮ้องเวียงใจ๋ว่า หื้อเจ้าไต่ไพร่ฟ้าไปพร้อมแน่เปียงกาดได้ หอจันทร์กว้างใหญ่เจ้าหน่อไทย ปุทธาก๋านฮู้ขีดยาตี้ถ้อย ก็ปานางยอดสร้อยสุวรรณา สุวรรณาอันเป๋นจายาหน่อหนาวรีบไต่เต้ามาสู่ในตี้อยู่ปุรีกั๋นรอดธานีเวียงแก้ว ก็ปากั๋นแอ่วผันพาย จอมยิ่งใจ๋มวลหมู่ต๋ามแก้วกู่ปางปอยแล่นนา ตัดสมิงคะเนในขณะนั้นเล่านางหน่อหนาวสุวรรณปิมปาลูกพญาสีหราช ก็ได้สวัสดิหาร ยังหน่อจอมทันยอดสร้อยนางออดน้อยบ่จารีบ เฉพาะนามมาหาเปียมือหน่อปุทธาหนาวหน่องกำจักจ้องถือตืดแล้วกล่าวอาเออว่า ผัวข้า ผัวข้า ยามนั้นนางสุวรรณาหันกับต๋าดังอั้น นางเจียงจันทร์ปอตกใจ๋ ว่าเป๋นสันใดดังอี้ สิ่งดังนี้บ่เกยหัน ปูนอัศจรรย์หลายแล ก็กล่าวแก่กิริยาว่า เจ้านี้นาเป๋นผัวข้านางสังมาว่า จึงเอาสองนงเหล่ายอดสร้อย ก็กล่าวถ้อยเถียงกั๋น ใผก็ว่ามันแต่เล่าว่าเจ้าหน่อเนาเป๋นผัว เถียงกั๋นนัวเดือดไหม้ คนใก้ๆ เล็งหันก็ปากั๋นมาเงอต๋า ปอเลอคอแข็ง ปอสองล้อมแป๋งยอดสร้อย จ๋ากล่าวถ้อยผิดเถียง ยืนอยู่เรียงเป๋นหมู่แวดล้อมอยู่ซุมกั๋นแลนา ตันตาในกาละนั้นเล่านางหน่อเนาสุวรรณคามมา ลูกหมอยาเป๋วป่องฟ้ากับนางหน่อลาอุสา อันเป๋นจายาน้อยนาฏแห่งเจ้าคำหยาดกุมารสองนงครานตังกู้ ก็เข้ามาสู่ปางปอยแอ่วดูก้อยกวนเล่นบ่วางเว้นจุอันอัน สองนางบุญผันยอดสร้อย ขันคนใหญ่น้อยยิ่งใจ๋ แวดล้อมยายเป๋นหมู่ ก็เข้าไปสู่เล็งดู ก็หันเจ้าบุญจูหนุ่มเนา อันเป๋นผัวเจ้าจอมขวัญ ก็ปากั๋นบ่จากอดเจ้าคำหยาดฟ้าผัวต๋นแลนา ตันตาในกาละนั้นไส้นางนาไท้วิมาลา อันเป๋นจายาเมียมิ่งอันฮักยิ่งแต่เก่า ลูกเต้าเจ้าปาราณสี อันปากั๋นหนีกาพากออกไปจากเวียงใจ๋ ดังจะไขว่าไว้ตั้งแต่ไท้หนหลัง อาทายังไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ถูกคำเจ้าภาวนา ส่วนว่านางวิมาลายอดสร้อยได้ยินกำถ้อยหลอดหูว่าต๋นบุญจูยศยาวผาบแผ่นดาวสีหราช เป่าประกาศไขขานว่าจักมีก๋านม่วนเล่นบ่วางเว้น 7 วัน นางก็ผายผันไต่เต้าจอมคนหนุ่มเฒ่ามาสู่ในตี้อยู่เมืองหลวง คนปันปวงใหญ่น้อยนับอ่านร้อยสุมกั๋น ก็ผายผันยื้อผ่อขันเจ้าหน่อทศพล อันเป๋นผัวต๋นแต่ก่อน นางน้อยอ่อนขาดแล้วใจ๋ผ่องแผ้วยินดี ก็ไขว่าตี้บอกกล่าวยังคนเฒ่าเฒ่าญิงจาย อันอยู่ยายแวดเฝ้าว่าจายนี้เล่าเป๋นผัวข้ามาแต่กว่าเดิมที ได้ขายหนี้ก๋านกอยบุญจ๋องห้อยตวยตานมาปบกั๋นนี้เล่า จักปาเจ้าคืนสู่ในตี้อยู่เกหา นางก็จะจะใจ๋ว่าเจ้าหน่อไท้เป๋นผัวอยู่เตรียมตั๋วมาก่อน ส่วนนางน้อยอ่อนราชธิดา ลูกพญาสีหราชก็โอกาสไขกำว่าหน่อตะลงธรรมหนุ่มเนาก็เป๋นผัวข้าเมินมา บอกเครื่องก๋าต๋ามกอยอยู่จืนจ้อย คืนวันได้จากกั๋นไปนา บุญจักว่าตวยตันก็เป๋นผัวขวัญแข่งข้า เมื่อนั้นนางสุวรรณคำมาศยอดซอยกับนางอ่อนน้อยอุสาลูกหมอยาเป๋วป่องฟ้า ก็ว่าเจ้าหน่อลาเป๋นผัวมาอยู่เตรียมตั๋ว จ่องห้อยบ่กาดก้อยก้าไก่ ส่วนนางสาลีหวั่นไหวแว่นฟ้างามใจ๋จ้า สุวรรณาลูกปู่กาลถาผู้เฒ่า ก็ว่าเจ้าหน่อเนาจอมธรรมเป๋นผัวขวัญแข่งข้าเมินใจ๋จ้า ดิเลกหาสาวสาลียอดซอยต่างกล่าวถ้อยผิดเถียงอยู่พร้อมเปียงต่อหน้า ใผก็ว่าผัวมารผิดเถียงกั๋นกล่าวถ้อย มีบ่น้อยหลายประก๋าน ก๋างป้อยงานม่วนเล่นคนเป๋นเส้นเป๋นสาย ตังญิงจายน้อยใหญ่อันเตียวไต่ไปมาต่างนำหนา ยื้อผ่อนยางหาสาวหน่อบุญภาย จิ่งเอาใจ๋หนุ่มเนา ใผก็ว่าผัวต๋นต่างงานงุนสันสาว ดังหลอดเต้าแดนไก๋แล่นนาตาตา ในกาละนั้นเล่าอามาตย์เก๊าต่างต๋าม ได้ยินกั๋นยาใหญ่น้อยจ๋ากล่าวถ้อยผิดเถียงกั๋น ก็พ่ายผันไปไก๋แล้วจะไถ่ถามดูนางบุญจูตังห้างามใจ๋จ้าโสภา ต่างก็จ๋ากล่าวถ้อยว่าเจ้ายอดซ้อยจอมไต เป๋นผัวเตรียมใจ๋แข่งข้า ต่างก็ว่าเหมือนกั๋น ใค่จะปันกล่าวโอเถียงกั๋นอยู่ไปมา อามาตย์ต่างต๋ามบ่จะรีบเฉพาะหน้าไปสู่ในตี้อยู่ ขอขับย่อมือต่ำก้มกราบ ไหว้เต้าเจ้าสีหราชแล้วโอกาสทูลสาว่า ข้าแด่มหาราชเจ้า บัดนี้เล่าปางป่อยคนจากหมดสอยเสี้ยงขอด บ่เหลือรอดคนใด ย้อนเข้าไปเงื้อผ่อนยังนางน้อยหน่อตังห้า อันเขาด่าเถียงกั๋น ว่าใผมันแต๊เล่า ว่าเจ้าหนุ่มเนาใจ๋ลาภลักษณะงามบ่น้อย เป๋นกู้คอยสามีกา ก็ขอมหาราชเจ้า โหเงินเก๊าต๋ามมีแน่เต๊อะตังสุดว่า ราชาในกาละนั้นไส้ เต้ายศใหญ่สีหราช ได้ยินอามาตย์มาจาพิจารณาดูเหตุ ก็ฮู้แจ้งเจตหอละไทย ว่าฮอยหน่อจอมไตหนุ่มเนา อันเป๋นผัวเจ้าลูกเฮาได้กั้งเมามาสู่ในตี้อยู่ปางปอยสีดำมอย ลูกน้อยจักได้กู้ฮอยคืนมา ก๋านพญากึ๊ดแล้วก็คืออามาตย์แก้วต่างต๋าม รีบไปหาบ่จ๊า เอานางตังห้านั้นเล่า กับจายหนุ่มเนามาสู่ในตี้อยู่ ขอใจ๋อามาตย์เตรียมใจ๋แควนใจ๊กั๋น ต้าวไท้ไขปานก็ผายผานไหว้วาดไปโอกาส ขีญาว่าดูราสูเจ้า อย่าต้านเล่าผิดเถียง จุ่งดักเปียงฟังตี้ เจ้าเฮาจะไขจี้ไขจ๋า บัดนี้นา ต้านต้าวผาแปดดาวบุรี อาชญามีกล่าวจี้ คือหมู่สูนี้ไปสู่ยังตี้อยู่ ขอเจิญ ก๋านไขปานกล่าวแล้ว เจ้าหน่อแก้วต้านลงยาน ก็ปานางนงคานตังห้า รีบสะเพาะหน้าไปสู่ในตี้อยู่ ขอขามย่อมือต่ำก้มเกล้าไหว้เต้าเจ้าสีหราชาแลนา ตามัทธังปะกาเสนโต สัทธา อาหา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วจึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ถูกคำเจ้าภาวนา ส่วนอันว่าหน่อพุทธาน้อยนาฏ กั๋นอามาตย์ไขปานเต้า ขอจารย์ยศใหญ่อาชญาใส่ จะไขว่าคือปากั๋นไป อย่าจ๊าไปหาเจ้าฟ้าขอคำ หน่อทรงธรรมยอดซอย ก็ปานางออดน้อยมวลหมู่เข้าไปสู่ขอจารย์แล้ว ปากั๋นก้มเกล้าไหว้เต้าเจ้าปุรี เต้าผู้มียศอาจโอกาส ขีญาถามยังหน่อพุทธายอดซอยว่า ดูราเจ้าหนุ่มน้อยแดนไกล บ้านมีไหนนั้นเล่า นามแห่งเจ้าจื้อสังจา จุ่งไขจ๋าบอกกล่าว คือคู่ข่าวต๋ามมี หน่อมุนีน้อยนาฏ กั๋นเต้าราชจะถาม ก็ไขกำงามบอกเล่า ตั้งแต่เก๊าสุดป๋าย โดยปริยายหลายแล บ่เว้นแว่บทใด เต้าหอใจ๋สีหราชก็โอกาสขีญาว่า บัดนี้นา สูเจ้ากำก่อนเก่า โดยตานอันปากั๋นสร้างไว้ ตั้งแต่ไท้เดิมตี้ กำบ่หนีหลีกเล่ เกิดมาจาตินี้ปัจจุบัน ได้ร่วมกั๋นกับเจ้าบุญบ่เศร้า หน่อพุทธาต่างคนก็จ๋าโอกาส บ่เว้นขาดเสียคน ว่าหน่อทศพลหนุ่มเนา เจ้าคำหยาดฟ้ากุมาร ฮูปเจียงคานบ่น้อย เป๋นกู้คอยผัวควาน ใผก็ว่ามันนั้นเล่า ว่าเป๋นเมียเก๊าหัวตี๋ ดูรานางบุญมีเหย มวลหมู่เขาจะอู้ตัดปาน จุ่งปากั๋นฟังถี่ อันว่านางปิมปาเนยอดซอย มีลูกน้อยจอมกั๋น ควรยกหื้อมันเป๋นเก๊า ส่วนนางหน่อเนาคำมา กับนางอุสาหน่อลา ลูกหมอยาเป๋วป่องฟ้านั้นไส้ ควรยกไว้เป๋นตวนสองและสาม เปื้อหื้องามกับโลก ได้ป๊นโศกเคืองกา ส่วนว่านางสุวรรณาหน่อเนา ลูกปู่เฒ่ากาลทา คือเป๋นจายาตวนถี่ ตวนสี่ คือขายตี้สงสัย เขาจะไขกล่าวแล้ว ส่วนนางแก้ววิมาลา ลูกพญาเจ้าจ๊างผาบเมืองกว้างปาราณสี เหตุเดิมทีนั้นไส้เจ้าหน่อไท้พุทธากับนางวิมาลายอดสร้อย เป๋นกู้คอยจอมก๋านว่าหน่อจอมทันน้อยนาฏ ก๋ำบ่ขาดปะมางูปลาคบตอดต๋ายมวยมอดเป๋นผี จื้อได้ต๋ายหนีขาดลางบ่ห่างไก๋กา ต๋ายแล้วคืนมานั้นโสดย้อนบุญโผดนั้นเล่า จึงคือนางหน่อหนาววิมาลาเป๋นจายาตวนข้า อยู่พร้อมหน้าเปียงกั๋นจุ่งผายผันอ่วงคองดังปี้น้องวงใหญ่ เขาจะไขกล่าวนี้ ถูกแม่นตี้กองธรรมก๋านเต้าขอคำกล่าวแล้ว เจ้าหน่อแก้วพุทธากับจายามวลหมู่ห้าคนอยู่จอมกั๋น ก็อภิวันก้มเกล้าไหว้เต้าเจ้าสีหราชแล้วโอกาสวัสดี ว่าสาธุดีดีว่าอั้นแลนา โสราจา อันว่าพญาสีหราชากั๋นได้หน่อพุทธาเป๋นเขย ก็คือเสวยเป๋นเต้าผาบแผ่นดาวสังกัสสนครหน่อภูธรน้อยนาฏ ก๋านได้เสวยราชย์เป๋นพญาในปาลาเมืองกว้าง บ่ละห่างศีลธรรม เตจะนำยศใหญ่ผาบเสียงไขว้จุมปูจุมสันตะลูกะหยาบ บอบมาผาบเบียนคุยโจ๋รกาลี ขายขาดจุมอุบาทว์ขายคน จุมลี้ปนภายใต้สุขบานไขว้ปาลา จุมพญาต่างดาว 101 เต้าแดนไก๋ ต่างก็ไหลมาสู่บ่ขาดอยู่ตังวัน ก็ปากั๋นมาไหว้ขออยู่ใต้สมปาน นำเอาปัณณาก๋านหลายแหล่ จ๊างม้าแผ่เงินคำ มายอดตำก้มเกล้าถวายเป๋นเจ้า เนจก๋านหน่อตะลงญาณน้อยนาฏ ก็โอกาสจะสอนเต้านครต่างเตศ อันอยู่เขตไก๋เมือง โยธาเหลืองหนุ่มเฒ่าอามาตย์เก่าและเสนาเจ้าประจาน้อยใหญ่ คือคู่ไขว้ตำลายว่า ดูราต้านตังหลาย มวลหมู่แม่นใค่อยู่สวัสดี จุ่งเว้นหนีตังบาปอันกาหยาบจุประก๋าน หมั่นคือตานบ่ขาดบ่ประมาทตังสิ้น เป๋นอาจิณจะใจ๊จักปา คือได้ตี้กาอดหมั่นสาเตื้อน้อย บุญจักก้อยมีหลาย คนญิงจายหนุ่มเฒ่ามีศีลบ่เศร้ากับต๋น เป๋นมงคลเลิศแล้ว ปากัดแก้วพญาสันได้จาตินั้นเล่า พระพุทธเจ้าต๋นยศโยชน์ได้เตสนาโผดปันหมายสอนญิงจายมวลหมู่ได้พร่ำฮู้ขานโขนว่า สีเลนะสุขติงยันติ ผู้จักเอาต๋น ไปเกิดตี้ผาเสริฐเมืองคนหรือเมืองบนจั๊นฟ้าแดนเขตลาคงสวรรค์ ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าเคืองเก สวัสดีจื้นจอยดั่งฝายค้อยอาจิณ ก็โดยเตจะศีลนั้นเล่า หากเป๋นเก๊านำไป สีเลนะโภคสัมปทา จักมีปัจจัยข้าวน้ำวัตถุพร่ำนานา มาถมหนาปานปอสมบัติก่อหลวงหลาย ดั่งใจ๋หมายกึ๊ดใฝ่ ป๊นยากไร้เคืองเก ก็ย้อนศีลดีผาเสริฐ หื้อบังเกิดมีมา สีเลนะนิพพุติงยันติ ศีลจักปาไปรอดเวียงแก้วยอดเนรปาน ศีลเป๋น ญาณวิเศษ ปาป๊นเขตเคืองกา ตัสมา สีลัง วิสุทธะเย เหตุนั้นนา คนน้อยใหญ่ก๋านมักใฝ่เจยบาน จุ่งสมาทานกดแขวด เอาศีลห้าแปดฮักษา เตี้ยงบ่กล้ากาดแก้ว ไปรอดเวียงแก้วเนรปาน ได้สำราญจื้นจอยเมื่อสุด ภาวนาปองติดต่อ มีศีลก่อในใจ๋ ภาวนาไปค่ำเจ๊า ต๋ามแบบเบ้าอุบาย คือกิเลสหายใหญ่น้อย ได้กาดก้อยไขเน กองบุญมีหลายแล ตั๋วใหญ่แต๊มีสาม ก็คือตานต๋ามเป๋นเจ้า ดังได้เล่าไขมา จุ่มศรัทธามวลหมู่ จงพร่ำฮู้ต๋ามมี ปฏิบัติดีจะใจ๊ จักปาหื้อได้เจยบานสุขสำราญ จาตินี้ก๋านต๋ายจากนี้เมืองคน จักได้เอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน ก๋านนอตะลงญาณน้อยนาฏ กล่าวเสียงขานสูญปาย คนญิงจายหนุ่มเฒ่า อามาตย์เก๊าโยธา ต่างยอมมือสาจุผู้จ๋า กล่าวอู้ไขกำว่าจักกระตำดังเต้า ได้บอกกล่าวสอนปราชญ์แล้วประก๋านบ่อนจารา เจ้าฟ้าคืนสู่ในตี้อยู่ ใผมันก็มีหั้นแลนา เนติตัง ขิญญา สังวรรณนาวิเศษจา ของเหตุเจ้าคำหยาดฟ้ากุมารผูกถ้วน 15 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม เจ้าคำหยาดฟ้ากุมาร ผูกถ้วนตี้ 15 ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เพราะว่าบางต้านบางคนเนาะ ได้ฟังยังธรรมแบบปื๊นบ้านล้านนา ก็ทำหื้อได้บ่เข้าอกเข้าใจ๋ในกำแบบบ่าเก่าโบราณเนาะ ศรัทธาญาติโยม บ่เข้าใจ๋ในกำบางกำก็จะต้องได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ว่าธรรมเจ้าคำหยาดฟ้ากุมารนี่ ผูกถ้วนตี้ 15 มีความเป๋นมาเป๋นไปจาใด ศรัทธาญาติโยมต้านตังหลาย อันว่าธรรมเจ้าคำหยาดฟ้ากุมาร เปิ้นก็ได้กล่าวเถิงเมื่อ ได้เจ้าคำหยาดฟ้าได้ก๋ายเป๋นนกเนาะ ก๋ายเป๋นนกบินไปเนาะ บินไป แล้วก็ได้เอาคอนั่นไปก้องเนาะ ไปก้องใส่ต้นไม้เนาะ ศรัทธาญาติโยม ทำหื้อได้แถลงเนาะ ได้แถลงเปต ก๋ายเป๋นคน ก็ได้ไปอยู่กับปู่เฒ่าเนาะ ปู่เฒ่ากะละถา แล้วก็นางสุวรรณา นางสุวรรณา ทำหื้อได้ อยู่ตวยกั๋นแล้วนี่ ในผูกถ้วนตี้ 15 นี้ ศรัทธาญาติโยมต้านตังหลาย นางสุวรรณานี่ก็กึ๊ดในอกในใจ๋ว่า ตั๋วเก่านี้มีลูกนะ ตั๋วเก่านี้มีลูก นางสุวรรณปิมปา สุมาเต๊อะเน่อ บ่ใจ้สุวรรณา มันจื้อมันคล้ายกั๋นเนาะ ศรัทธาญาติโยม จื้อมันคล้ายกั๋น นางสุวรรณปิมปานี่ก็มากึ๊ดว่า เฮานี่มีลูกแล้วนี่ สามีของเฮาก็บ่ฮู้ไปอยู่ตี้ไหน ก็มาเป๋นแม่ฮ้าง ดีอายจาวบ้านจาวเมืองเปิ้น ก็บ่ฮู้ว่าจะเยียะจาใด ก็เลยได้ดาขันข้าวตอกดอกไม้ ได้ไปหาป้อ คือพญาสีหราชาเนี่ย ศรัทธาญาติโยม ได้นำเอาขันข้าวตอกดอกไม้เข้าไปกราบไหว้ขอสุมา ว่าลูกเนี่ยขอสุมา ขอป้อนี่ได้งดเว้นโต้ษ ลูกนี่ได้ผิดกองธรรมแบบเบ้า ทำหื้อเกิดลูกมาเนาะ ทำหื้อเกิดมีปุตตา มีลูกมาต๊องขึ้นมา ก็เป๋นตี้นินตาของจาวบ้านจาวเมือง ก็เพราะว่าเป๋นกรรมเป๋นเวรในจาติก่อน ก็ขอป้อได้อนุญาตปลงปันเนาะ อนุญาตปลงปันอดโต้ษหื้อข้าเต๊อะ พญาสีหราชได้ฟังยังราชธิดาอู้แล้วก็ โอ้ มีใจ๋ต่ำก้อยหมองใจ๋ น้ำต๋าไหล ศรัทธาญาติโยม น้ำต๋าไหลแล้วก็เกิดความเอ็นดูเนาะ ลูกก็เลยกึ๊ดในใจ๋ว่า ละอ่อนน้อยกุมารคนนี้ อย่างใดก็เป๋นหลานของเฮา นางสุวรรณปิมปาก็บ่ใจ้ใผตี้ไหน ก็เป๋นลูกของเฮาน่ะ ก็ควรตี้จะหื้ออภัย ควรตี้จะหื้อหลานเฮานี่ได้ปกบ้านป้องเมืองไป ก็ถือว่าเป๋นดีไปอย่างนึ่ง ก็มีคนมีทายาทได้สืบแตนขกุล ก็เลยได้อดโต้ษเนาะ อดโต้ษ ยกโต้ษหื้อกับนางสุวรรณปิมปา แล้วก็บอกว่า แหม 7 วันไปตางหน้านี่ ป้อจะหื้อเสนาอามาตย์ประชาราษฎร์ญิงจาย ได้ไปป่าวประกาศหื้อคนในบ้านในเมือง บ้านนอกคอกนิคม อยู่ต๋ามป่าต๋ามไม้ หื้อมาประชุมจุมนุมกั๋นตี้ลานหลวง หรือว่าตี้สนามหลวง แล้วก็หื้อลูกเนี่ยได้ผ่อได้กอยเอาว่า คนใดนี่เป๋นสามี คนใดเป๋นผัวของเจ้า หื้อผ่อเอา เสนาอามาตย์ก็ฮับเอาอาชญาของพญาสีหราชแล้วนี่ ก็ไปป่าวประกาศว่าแถม 7 วันนี่จะมีก๋านเฉลิมฉลองเนาะ มีก๋านเฉลิมฉลองหื้อไปแอ่วไปเล่น มีมหรสพกู้อย่าง ต๋ามตี้คนใจ๋จะหุม บางพ่องก็ไปฟังซอ บางพ่องก็ไปผ่ออีเก บางพ่องก็ไปกิ๋นขนมสะปะสะปัน บางพ่องก็ไปเล่น ไปฟ้อนเจิงตบบ่าผาบสาวไหม มีตึงลาบตึงซ่า มีตึงสุราเมรัย เต็มก๋างสนาม ศรัทธาญาติโยม คนตังหลายก็ปากั๋นมา บ่ว่าจะเป๋นเจ้านายบ่าวไพร่ก็ปากั๋นมาฟ้อนมาลำมาแอ่ว บางคนนี่ก็เป๋นคนเฒ่าก็เฒ่าบ่ดาย โอ้ ก็มาจุมาหลอกมาผ่อเอาสาวน้อย เปื้อตี้จะได้เอาไปไว้ยังบ้านยังเฮือน เอาไปเป๋นภรรยา บางพ่องก็เป๋นสาวเฒ่าสาวแก่ก็มาผ่อยังบ่าวหนุ่มบ่าวน้อยจะเอาไปเป๋นภริยา ก็มีอยู่เต็มสนาม ศรัทธาญาติโยม ในธรรมนี่เปิ้นว่าบางพ่องก็เป๋นคนเฒ่าชรา มีหูต๋าบ่แจ้ง เนื้อหนังแห้งหนังยาน ก็บ่กึ๊ดเถิงความเฒ่าจะแลแก่จะลา ศรัทธาญาติโยม แต่งตั๋วยังละอ่อนหนุ่มนี่ โอ้โต้ หวีผมแป้งลอ ใส่เขี้ยวฟักป๋อมเหีย ยิ้มไว้ ใส่สายคอคำ แอ่วอู้สาวน้อยสาวจี๋ บ่กึ๊ดเถิงว่าตั๋วนี่เฒ่าแก่จะลา ศรัทธาญาติโยม กั๋นว่าจาวเมือง บ่ว่าจะเป๋นเจ้านายบ่าวไพร่ตางบ้านตางเมืองก็ดีนี่ ได้เดินตางเข้ามาสู่ประตู๋ยังเวียงประตู๋ใจ๋แล้ว เต๋มไปหมดอะ เหมือนกับเมืองจักแตกจักม้าง คนหลายหลาม บางพ่องก็เข้า บางพ่องก็ออก เดินเข้าเดินออกกั๋นตี้หั้นน่ะ ศรัทธาญาติโยม นางสุวรรณปิมปาก็ยืนอยู่ตี้ประตู๋ ผ่อเล็งไปตี้คนตังหลาย คนนั้นก็บ่ใจ้ คนนี้ก็บ่ใจ้ เดินไปเดินมาก็บ่ใจ้ผัวนางสักคน บ่ใจ้เจ้าคำหยาดฟ้าสักคน โอ้ นางก็ผ่อไปผ่อมาก็บ่หัน ก็มีความอิดอกอิดใจ๋แล้วว่า โอ้ ผัวของข้านี่ ได้ไปเป๋นนกบ่ฮู้ดีฮู้ฮ้าย กั๋นว่าจะโดนยิงละกา ก็ว่าจะอยู่ตี้ไหนตังใด กึ๊ดแล้วศรัทธาญาติโยม เมื่อนางสุวรรณปิมปาได้ผ่อดังอั้นแล้วก็ท้อใจ๋เนาะ ในธรรมว่าท้อพระหฤทัย ท้อใจ๋นะ กึ๊ดว่า โอ้ จาตินี้ตึงจาติ บ่ได้ปะหน้าเจ้าคำหยาดฟ้าเหียก้าย ส่วนเจ้าคำหยาดฟ้านี่ศรัทธาญาติโยม ก็ได้อยู่กับนางสุวรรณา ซึ่งเป๋นลูกของปู่เฒ่ากะลาถาเนาะ อยู่บ้านนอกคอกนิคม ก็ได้ยินได้ฟังว่า ต้าวพญาศรีหราชนี่ เปิ้นได้จัดงานหลวงหลาย ก็เลยปานางสุวรรณานี่ เข้าไปในบ้านในเมือง เปื้อตี้จะไปแอ่วเนาะ ไปแอ่วไปหา ไปเซาะหยังกิ๋น ไปผ่อยังก๋านละเล่นต่างๆ ก็เตียวเข้าไป เตียวจากบ้านจากจองเข้าไปในก๋างโขงหลวง นางสุวรรณปิมปานี่ศรัทธาญาติโยม ได้สัตตาหารนะ โอ้ ได้สัตตาหารนาง สัตตาหารเจ้าคำหยาดฟ้า ก็เป๋นสามีลูกเนาะ เป๋นแฟนกั๋นนี่ ใผจะจ๋ำบ่ได้ จ๋ำได้แน่นอนว่าอันเนี้ยเป๋นสามีของนาง ก็เลยเอามือนี่ไปยบไปตื๋อ แล้วก็กล่าวว่า อันนี้ผัวข้า อันนี้ผัวข้า ยามนั้นนางสุวรรณานี่หันกับต๋าเลย ศรัทธาญาติโยม โอ้ ก็เลยบอกว่า อันนี้บ่ใจ้ผัวสู อี้เนาะ อันนี้เป๋นผัวข้า นางหยังมาลู่มาจิงเอาผัวคนอื่นจะอี้ โอ้ หน้าต๋าก็จัดดี ก็ป้อจายเนี่ยเต๋มบ้านเต๋มเมืองก็ยังบ่เอา ยังมาลู่เอาผัวข้าอยู่กา นางสุวรรณปิมปาก็บอกว่า บ่ใจ้นะ อันนี้นี่เป๋นผัวข้า เป๋นผัวข้า อี้เนาะ อู้อย่างอั้นแล้ว นางสุวรรณาก็บ่ใจ้นะ อันนี้เป๋นผัวข้านี่ ก็เตียวกับข้ามานี่ จะว่าเป๋นผัวสูได้จาใด ต่างคนต่างผิดต่างเถียงกั๋นแล้ว แล้วก็มีแถมน้อย ศรัทธาญาติโยม นางสุวรรณคำมากับนางอุสา ซึ่งเป๋นลูกของหมอยาเปียวปองฟ้านี่ ตี้เจ้าคำหยาดฟ้ากุมารได้ตกลงปลงใจ๋ได้เป๋นภรรยาสามีกั๋นแล้ว ก็บังเอิญวันนั้นนี่ ก็มาปะเจ้าคำหยาดฟ้ากุมารเนาะ มาได้มาแอ่วกั๋นตี้หั้นปอดีอะ ศรัทธา ได้มาแอ่วกั๋นตี้หั้นปอดี ก็หันคนตังหลายลุ่มกั๋นอยู่เนาะ หันคนตังหลายลุ่มกั๋นอยู่ตี้หั้น ก็บ่ฮู้ว่าเขาลุ่มอะหยัง ก็เตียวเข้าไปผ่อไปหันใส่เจ้าคำหยาดฟ้ากุมารเนี่ย โอ้ ก็เข้าไปกอดอะ ตึงนางสุวรรณคำมา ตึงนางอุสา เข้าไปกอดว่า โอ้ ข้าเกิดเติงหาอ้าย ปะโต้ อันนี้ผัวของข้า เอาละ ศรัทธาญาติโยมต้านตังหลาย กำนี้ปะกั๋นสี่คนแล้ว เอ้า รถไฟจนกั๋นแล้ว ศรัทธา เจ้าคำหยาดฟ้าก็บ่ฮู้จะเยียะจะใดแล้ว ก็เลยได้ อือๆ แอๆ ไปกั๋นเนาะ เออ อือๆ แอๆ ไป และแถมนาง ศรัทธาญาติโยมต้านตังหลาย คนตังหลายก็มาบ่ได้ไปผ่อมหรสพแล้ว ซอก็บ่ไปฟัง หนังก็บ่ไปผ่อแล้ว ก็มาผ่อยังแม่ญิงนี่ ได้ลู่เอาป้อจายคนเดียว แล้วก็มีแถมคนนึ่ง เหลือแถมคนนึ่ง คือนางวิมาลา ศรัทธาญาติโยมต้านตังหลาย นางวิมาลาก็ได้ยินยังกำบอกกำเล่าว่าเจ้าพญาสีหราชนี่ จะได้จัดงาน 7 วัน 7 คืน ก็กึ๊ดอยากจะไปผ่อ ก็เลยเข้าไปในบ้านในเมือง ศรัทธาญาติโยม ก็ไปหันคนแวดตะลุ่ม โอ้ เขาตังหลายหมู่นี่ เป๋นใผนี่ ก็เลยไปผ่อไปซัดต๋าหันเจ้าคำหยาดฟ้ากุมารแถมแล้ว ศรัทธาญาติโยม ตะกี้ปะไปสี่แล้วนะ นางวิมาลาเข้าไปแถมคนก็ โอ้ อันนี้ผัวข้าแถมแล้ว โอ้ นางสี่คนก็แป๋งหน้าไง แป๋งหน้าบ่จ้างจะแป๋งแล้ว คนนั้นมาก็ว่าผัว คนนี้มาก็ว่าผัว นางนี่สดมาแถมคนแล้วก็ว่าคนเนี้ยผัวของข้า นี่โน่ เขาตังหลายก็ถามว่า แล้วสูเป๋นใผบ่าเดี่ยวนี้ นางวิมาลาก็บอกว่า จายคนเนี้ยเป๋นผัวข้าตั้งแต่เมินมาแล้ว โดนงูขบงูตอด ก็เลยได้ปัดได้พรากกั๋นมาตั้งแต่หั้นมา โอ้ ก็บ่ฮู้ว่าหายไปไหน ก็มาปะอ้ายเหียเนี่ยนะ ดีใจ๋เน่อ ดีใจ๋ขนาดเลย นี่โน่ ตี้อันน้องได้ปะเนาะ ได้ปะยังอ้ายเจ้าคำหยาดฟ้าอยู่ตี้นี่ เอาละ กำนี้ นางธิดาห้าคนน่ะ ศรัทธาญาติโยม คนใดก็ว่าเป๋นภริยาของเจ้าคำหยาดฟ้าหมดอะ ต่างคนต่างผิดเถียงกั๋นแหละ สูมาเต๊อะเน่อ อันนี้เป๋นผัวกูบ่ใจ้ คนนี้เป๋นผัวกูบ่ใจ้นะ คนนี้เป๋นผัวกู คนใดก็ว่าเป๋นผัวกู แหมปะตบปะเสี้ยงอะ ผิดกั๋นปะโต้ เกือบจะได้ตบกั๋นแล้ว รถไฟห้าขบวนน่ะ มาจนกั๋นน่ะ เจ้าคำหยาดฟ้าเยียะใดก็บ่จ้างเยียะเนาะ จะเลือกใผก็เลือกบ่ได้อะ เยียะใดอะ ก็คนนั้นก็เป๋นภริยา คนนี้ก็เป๋นภริยา อามาตย์ได้หันดังอั้นแล้วก็เลยเข้าไปผ่อสถานก๋ารณ์ กั๋นว่าฮู้ความเป๋นมาเป๋นไปแล้วก็เข้าไปไหว้ยังพญาสีหราช บอกว่าบ่าเดี่ยวเดี่ยวนี้นี่บ้านเมืองเฮาบ่มีใผไปผ่อก๋านละเล่นแล้วพระเจ้าข้า เหตุใดอามาตย์ต้านตึงอู้จาอี้ ก็เพราะว่าบ่าเดี่ยวเดี่ยวนี้นี่ นางห้าคนรวมเถิงลูกของป้อพญาตวยนะ ก็เดือดนันสันเล้ากั๋นโน่ เห็นโน่ เดือดนันสันเล้ากั๋น ลู่กั๋นกับป้อจายคนนึ่งอะ เดือดกั๋นอดๆ เอาๆ แล้ว บ่ฮู้ว่าความเป๋นมาเป๋นไปเป๋นจาใด ก็ขอป้อพญาได้เข้าไปไหว้ เข้าไปไหว้ว่าเข้าไปผ่อกำเต๊อะ เจ้าสีหราชได้ยินได้ฟังแล้ว ก็เลยฮู้ว่า โอ้ ต๋อนนี้นี่เกิดเรื่องใหญ่ขึ้นมาแล้ว ก็จะฮู้จะเยียะจาใดก็เลยไปผ่อ หลังจากไปผ่อแล้วก็เลยมีอาชญาว่าหื้อสูเจ้าตังห้าคนนี่ เข้าไปในพระราชวัง เข้าไปในหอในปราสาทจะตัดสินหื้อ ก็คือนางตังหมดเนี่ยได้เล่าความเป๋นมาเป๋นไปจาใดนะ นางตังห้าคนก็เล่าความเป๋นไปเป๋นมาว่า ฮู้จักกับเจ้าคำหยาดฟ้ากุมารตั้งแต่สมัยไหน เนาะ มีเหตุก๋ารณ์อะหยังเกิดขึ้นกับตนพ่อง นี่ก็ศรัทธาญาติโยมต้านตังหลาย ป้อพญาสีหราชนี่ก็เลยถามเนาะ เจ้าคำหยาดฟ้าว่า เจ้านี่จงอู้ความจริงมาว่าเจ้านี่เป๋นโรคภัยอยู่ตังใด ลุกตี้ไหนมานี่ เจ้าคำหยาดฟ้าก็เลยบอกโดยเรื่องราวตั้งแต่เก๊าสุดป๋ายว่าเป๋นลูกใผ เป๋นของคนนั้น เป๋นของคนนี้ แล้วเดินตางไปตี้ไหน เจ้าสีหราชก็เลยว่า โอ้ ความเป๋นไปเป๋นมาของสูเจ้าตังหลายเป๋นจาอี้ ก็ย้อนว่ากรรมเก่าเนาะ ย้อนว่ากรรมเก่าของสูตังหลายตี้ได้สร้างกั๋นไว้ ตั้งแต่จาติก่อน จ๋นมาปะกั๋นจาตินี้ก็ถือว่าเป๋นบุญตี้ได้สร้างร่วมกั๋น ก็เลยโอกาสว่าจะละจะขว้างคนใดก็บ่ถูกบ่เถือ ก็เลยได้มีอาชญาว่า ก็หื้อเอานางเนาะ หื้อเอานางสุวรรณปิมปาเนาะ หื้อเอานางสุวรรณปิมปานี่ได้มาเป๋นเมียเก๊าเนาะ ได้มาเป๋นเมียเก๊าเหีย เพราะว่าอยู่ตวยกั๋นมา แล้วก็มียกเอานางสุวรรณคำมากับนางอุสานี่ เป๋นเมียต้วนสอง แล้วก็เมียต้วนสาม แล้วก็ยกเอานางสุวรรณา ซึ่งเป๋นลูกของปู่เฒ่ากะลาถานี่ หื้อเป๋นเมียต้วนสี่ ส่วนนางวิมาลานี่เป๋นลูกพญาเจ้าจ๊าง อยู่เมืองปาราณสี แต่ก่อนนี่ก็เป๋นสามีภรรยากั๋น แต่ว่าได้โดนงูขบงูตอดไป ต๋ายไปก็ทำหื้อเป๋นคนอื่นไปแล้วเนาะ ต๋ายเป๋นผีหนีเป๋นเปิ้นไปแล้ว ก็ยกหื้อเป๋นฉายา เป๋นเมียคนตี้ห้า เอ้า สูเขาจะว่าจาใด ตกลงต๋ามนี้ก่อ นางตังห้าคนได้ยินได้ฟังดังอั้นแล้วก็ตกลงต๋ามนั้น กึ๊ดในใจ๋ว่าก็ยังดีเนาะ ดีเหลืออันผัวเนาะ ดีเหลือผัวบ่มี ก็บ่ฮู้จะเยียะจาใดอะ ศรัทธาญาติโยมต้านตังหลาย ก็ว่าดีแล้ว ตกลงต๋ามนี้ เจ้าคำหยาดฟ้าก็เลยมีภรรยามีเมียพร้อมกั๋นนะ ห้าคนอะ ศรัทธาญาติโยม หลังจากได้ตกลงปรึกษากั๋นแล้วนี่ ก็เลยได้ ป้อพญาสีหราชนี่ ได้ยกเมืองสังกัสสนคร หื้อกับเจ้าคำหยาดฟ้ากุมารปกบ้านป้องเมือง เจ้าคำหยาดฟ้ากุมารก็ปกบ้านป้องเมือง ก็บ่ละห่างจากศีลธรรมเนาะ จ๋ำศีลกิ๋นตาน บำเพ็งบารมี ไหว้พระ วันพระวันศีลก็ไปถือศีลอุโบสถ ปฏิบัติธรรม ไหว้พระสวดมนต์บ่ขาด กระตำต๋นบ่ข่มเหงยังประชาราษฎร บ้านเมืองนั้นก็มีความจมจื้น ศรัทธาญาติโยมต้านตังหลาย โจ๋รกาลีก็บ่มี อุบาทว์หาณีก็บ่เกิด บ้านเมืองก็อยู่จุ่มเนื้อเย็นใจ๋ ข้าวก็กิ๋นได้ มากก็บ่แปงเนาะ โอ้ ฝนก็ตกต้องต๋ามฤดูกาล พญาต่างบ้านต่างเมือง ศรัทธาญาติโยมต้านตังหลาย พญาต่างบ้านต่างเมืองนี่ก็ได้เข้ามาถวายเครื่องราชบรรณาการเนาะ ถวายเครื่องราชบรรณาการ ยอมมาเป๋นเมืองขึ้น เพราะว่าบ้านเมืองสังกัสสนครนี่เป๋นบ้านเมืองตี้จุ่มตี้เย็น ใผก็อยากจะมาสวามิภักดิ์ อยากจะมาเป๋นมิตรเป๋นไมตรี ก็ส่งเครื่องราชบรรณาการมา ศรัทธาญาติโยม เจ้าคำหยาดฟ้ากุมารนี่ก็ได้ อู้ได้จ๋าได้บอกเรื่องศีลเรื่องธรรมว่า คนเฮานี่เกิดมาแล้วนี่ อย่างน้อยก็ขอหื้อมีศีล อยากจะหื้อบ้านหื้อเมืองได้จุ่มเนื้อเย็นใจ๋ อยากจะหื้อบ้านหื้อเมืองได้อยู่ดีมีสุข หื้อพวกต้านตังหลายได้ถือศีล ศีลนี่เป๋นประโยชน์เนาะ สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก บ่มีอะหยังตี้จะหอมยิ่งไปกว่าศีลเนี่ย ศรัทธาญาติโยม สีเลนะสุคติงยันติ ผู้ใดจักได้ไปเกิดในตางตี้ดี มีสวรรค์จั๊นฟ้าจ๋าล่วงสุดมา มาเกิดเป๋นมนุษย์ ก็ต้องมีศีล เมื่อมีศีลแล้วก็จะไปเกิดในตางตี้ดี สีเลนะโภคสัมปทา ศีลเป๋นปัจจัยข้าวน้ำ ตึงปัจจัยตึงจาตินี้ เป๋นปัจจัยตึงจาติหน้า ถือว่าเป๋นปัจจัย เป๋นโภคะ เป๋นข้าวเป๋นของ บ่มีความตุ๊กข์ความยาก สีเลนะนิพพุติงยันติ ศีลจักปาไปรอด ยังมหาเนรปาน ศีลเป๋นญาณอันวิเศษ เพราะฉะนั้นนี่ คนเฮา ตัสมาสีลังวิโสทะเย เหตุนั้นคนตังหลาย กูจุ่งได้สมาทานศีล ฮักษาศีล บ่หื้อมันได้หวิดได้ขาด อันนี้ก็เป๋นกำสอนของเจ้าคำหยาดฟ้า หลังจากตี้ได้ฮักษาศีลแล้วนี่ก็สมควรตี้จะกระตำยังบุญสามประก๋าน คือตานัง คือก๋านหื้อตาน สีลัง คือก๋านฮักษาศีล ภาวนา คือก๋านได้บำเพ็งภาวนา พิจารณา ใจ๊ปัญญาพิจารณาตั๋วเก่า จะได้เกิดปัญญา เนี่ย ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นเนื้อหาใจ๋ความสำคัญของธรรมเจ้าคำหยาดฟ้ากุมาร ผูกถ้วนตี้ 15 เนาะ ศรัทธาญาติโยมต้านตังหลาย ผูกถ้วนตี้ 15 ก็ปริปูรณัง จบลงไป เอา ในช่วงแรกนี้ก็มาเหลียวผ่อเวลาเนาะ มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่ 10 กว่านาที ก่อนตี้จะเถิงตี 5 แล้วก็จะได้พักได้ยั้งสักกำ พักยั้งกิ๋นน้ำกิ๋นต้า พักยั้งหายใจ๋แหมกำกะ ศรัทธาญาติโยม ก็มีเวลาเหลืออยู่ 10 กว่านาที ก็จะเปิดสายเช็คผลก๋านฮับฟังในช่วงแรกนี้ก่อนเนาะ ศรัทธาญาติโยม ในช่วงแรกนี้ก่อน ในช่วงแรกนี้ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า 0865878177 0865878177 อ้าว มีอยู่ตางใดก็โทรมาเน่อ ศรัทธาญาติโยม ก็ว่าอาตมาภาพนี่เตศน์ธรรมคนเดียวกานี่ ศรัทธานอนอยู่กะ เฮ้อ นอนอยู่ เพราะว่าฝนตกมันเย็น ต้านอาจ๋ารย์หลับลืมตื่นไปหน้อยนะ ก็ว่าตุ๊เจ้าสันมณะนั่งเตศน์ธรรมนี่คนเดียวกา อ้าว สายแรกมาแล้วครับ สายเจริญปอน กราบไหว้สาครับท่านพระครู ป้อน้อยบุญปัน ครับผม ติดต๋ามฟังท่านพระครูอยู่เน่อ ติดต๋ามฟังอยู่ ชัดเจนดีก่อ ครับ ชัดเจนดีครับ วันตี้ 12 กันยานี่ท่านพระครูจะได้มาเมืองฝางก่อครับ ผ่อเวลาแถมกำเนาะป้อเนาะ โอ้ ผมใส่ซองใส่หยังไว้ท่านพระครูแล้วนะ จะถวายท่านพระครูอะ ถ้าบ่ติดอะหยังเป๋นแต๊เป๋นว่าก็ไปกา ครับผม สาธุ บุญมีวาสนาส่ง ก็ขอท่านพระครูได้มาเน่อ ได้ปะกั๋นเนาะ ครับ จะได้กราบได้ไหว้ท่านพระครูอีกสักครั้งก่อนตี้จะต๋ายนี่นะ โอ้ ไปฟั่งต๋ายเตื้อกา อยู่ตวยกั๋นก่อนกา ท่านพระครู วันนี้วันพูกเขาเอ็มหูว่าจะไปเมื่อไหร่นะกา เอาบุญ เอาบุญ ครับผม กราบไหว้สาเลยครับท่านพระครู สาธุ บุญฮักษา ครับ สาธุครับ โอ้ ฟังวิทยุนี่บ่ต๋ายง่ายแหละ ศรัทธาญาติโยม เออ ป้อน้อยบุญปั๋น ไปฟั่งละกั๋นไปไหนเตื้อกา อยู่เป๋นกู้เป๋นกีมกั๋นไปก่อนกาเนาะ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับผม น้องเบล น้องเบล ครับ วันนี้ฟังได้ครับ 104 เปิ้นบ่ถ่าย แต่ว่านี่ฟังคลื่นของอันน่านฟ้าเรดิโอ ครับ อ๋อ วันนี้น่านฟ้าเนาะ ฟังไปจนถึง 7 โมงเลยครับ อ๋อ ฟังถึง 7 โมงเนาะ ฟังถึง 7 โมงไปเลย ยาวไปเลย วันนี้พระครูอภิวัตรมาเข้าเนาะ เข้ากำวันนี้นะ อันตี 5 นี่ ตี 5 นี่บ่เข้า บ่ได้เข้า เปิ้นมอบรายก๋านหื้อลวดยาวไปเลยวันนี้ ถึง 7 โมงเลยจ้ะ ถึง 6 โมงวันนี้นะ ครับ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์ แล้วก็ตี 5 ป๋ายนี่เปิดอยู่นะ เปิดอยู่ ตี 4 ป๋ายอะ ได้ฟังอาจ๋ารย์ต๋อนตี้เตศน์เมืองได้สักกำแล้วก็ อ๋อ ฟังสนุกธรรมะนะ เพราะว่าเปิ้นฮับสัญญาณเนาะ เปิ้นฮับสัญญาณ ครับ ฮับตั้งแต่ตี 4 ตี 4 ป๋ายไป ครับ ได้ฟังยาวถึง 7 โมงปู๊นน่ะ อยู่ อยู่เป๋นกู้เป๋นกีมกั๋นไปเนาะ ครับ คลื่นน่านฟ้าเรดิโอนะครับ อย่าลืมบอกโดยเน่อ สาธุโมทนา ครับ บุญฮักษา เอา 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ ติดต๋ามตั้งแต่เจ๊าเลยเน่อเจ้า ฟังเมื่ออาจ๋ารย์นำไหว้พระแล้วเนาะ เจ้า เจ้า คำหยาดฟ้าผูกเครื่อง 15 เนาะ ใก้จะจบแล้ว เจ้า ได้มาประชุมชุมนุมกั๋นตี้นี่แล้วเนาะ โอ้ ฟังดูม่วนแต่ม่วนว่าบรรยายก็เข้าใจ๋ดีเน่อเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า บุญฮักษา สาธุเจ้า อ้าว มีก็โทรเข้ามา เจริญปอน ไหว้สาครับท่านพระครู โยมโกวิท ครับ ติดต๋ามมาก่ำลังนัวก่ำลังมันเนาะ ก่ำลังม่วนดี โอ้ แล้วก็ฝนก็ตก ซึ่งหลายวันนี่มันเปิงกับก๋างพรรษาเนาะครับพระครู เนาะ กะ โอ้ เปิงแต่กะนี่น่ะ ครับ มันตึงวันค่ำคืนหัวค่ำคืนหุง ไฟบ่ดับก็เป๋นกิ๋นแล้วเนาะ ครับ แต่ดูวันตังบ้านปฏิน้ำท่วมหลวงฝนตังนะกะ เออ เส้นนั้นแหละ ผมดูในอันโทรศัพท์อันอย่างก็เส้นตี้จะไปเวียงป่าเป้าเนี่ยเนาะ เออ ถนนขาดหมดแล้วครับ โอ้ ปุ๊ดกั๋นหลายตี้หลายตางนา ครับ แต่ตางบ้านเฮานี่ก็ เออ ตางน้ำลี้บ่มาเตื้อ น้ำบ่นองเตื้อ ต้านพระครู โอ้ แสดงว่าตกตางปุ้นเนาะ บ่ปอหลายเต้าใด ครับ เพราะว่าใค่น้ำลี้นองจึงแดงขึ้นมา มันสะกำมัน น้ำลี้ยังมีกระสายอยู่ ตางวัดเปิ้นน้ำนองกับบ่ละครั้งกับน้ำลี้บ่นองเตื้อ เออ ไปกองของมันเตื้อ ครับ แต่มันตกไปมากนะทุกคน นั่นนะ แต่วันนี้ฟังเสียงอึ่งเสียงกบฮ้องไปดีหมดเนี่ย แวดบ้านเนี่ย โอ้ จื่นใจ๋ดีเนาะ ครับผม ขอเป๋นก๋ำลังใจ๋หื้อต้านพระครูนะครับเน้อ สาธุโมทนา ครับ ไหว้สาครับ อ้าว มีก็เข้ามา 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตางใด จากแม่ปราณีฝางเจ้า แม่ปราณีฝาง เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนเลยเจ้า ฟังเมื่ออัน ท่านพระครูนั่นละหลวง พระครูบรรยงนะหลวงเจ้า โอ้ เมื่อเปิ้นไหว้พระแล้วเนาะ เจ้า เจ้า ฝนตกหนักก่อเมืองฝาง เจ้า แต่ว่านี่ตกหนักขนาดอะ เออ เถิงเวลาเปิ้นแล้ว วันนี้ได้ เจ้า วันนี้ได้อันยาพระ แต่ว่าแมลงนี้ถ้าจะตกทั่วกั๋นหมดแล้วค่ะ ก่อนนั้นนะ ถ้าจะตกเหมือนกั๋นนะ เจ้า ได้ยินเน้นรับประกาศอันตกหนักขนาดอันเมื่อสัก 6 โมง โอ้ นั่นเนาะ 6 โมง 7 โมงนี่ โอ้ ตกหนักขนาด เจ้า นึกว่ามันได้จะทำวัตรเย็นเลยอะ แต่อันฝนมันเอื้อนก็เอากั๋นไป อ๋อ ยังได้ไปทำวัตรอยู่เนาะ เจ้า ได้ไปทำวัตร ไปสามเวลานะเจ้า เออ ไปวัดเนาะ วันพระวันศีลก็บ่ละบ่ลืมเนาะ เจ้า จะนอนแต่ก็ มันมีใผจักจูงเอาละอ่อนไปตวยอะ อันนั้น ก็ คือเขาไปคนเดียวเขาไปอะ ก็เป๋นผู้นำเขาไปนะกะเนาะ เจ้า เจ้า ถ้าอย่างเจ้าไปเจ้าก็เอาเขาไปตวยนะคะ ดีแล้ว ปลูกฝังเขาไปเตื้อน้อยเตื้อน้อย เจ้า บุญฮักษา เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตางใด แม่วางเจ้า แม่วาง แม่วาง เจ้า ชัดเจนดีเน่อเจ้า ชัดเจนดี แม่วางนี่ฟังคลื่นหยังตางปู๊น ฟังตี้อัน อะหยังก็ ดุสิตสวรรค์เนี่ยเจ้า อ๋อ ตี้ไหนก็น้ำบ่อหลวงเนาะ น้ำบ่อหลวง เปิ้นจะเปิดเถิง 7 โมงหมดอะ เลยเปิดตี้เนี่ยกระด้างไปเลยเจ้า ก็ฟังกั๋นไปเนาะ เจ้า ให้ก๋ำลังใจ๋นะเจ้า สาธุโมทนา บุญ มีน้ำปะกั๋นทัดเทื่อกั๋นเนาะ ก่ำลังได้ปะนา เจ้า สาธุ สาธุเจ้า บุญฮักษา เอา มีก็เข้ามาแถม วันนี้อยู่กั๋นยาววันนี้นะ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตางใด แม่สายน้ำลัดเจ้า บ้านน้ำลัดจอมตองเนาะ เจ้า ฟังอยู่เด้อเจ้า ม่วนดีเข้าใจ๋ดีเจ้า ม่วนดีเข้าใจ๋ดี เจ้า ตึงเหมือน ตันเหมือนท่านพระครูไหว้พระฟังเจ้า แต่ก็ตันฟังเตสน์เนาะ เจ้า ฟัง ตันฟังเทศน์ก็ดีแล้วเจ้า ท่านเทศน์ก็ดีเจ้า ดีแล้ว อยู่เป๋นกู้เป๋นกิมกั๋นไปเนาะ เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากแจ้ห่ม แม่ตาไนเจ้า โอ้ แจ้ห่ม ฟังต๋อน 15 เจ้า ม่วนดี ฟังแต่ต้นเถิงป๋ายก่อแม่ เจ้า ฟังกั๋นหลายเจ้า อ๋อ ฟังกั๋นหลาย ฟังตั้งแต่ตะเจ๊าแล้วเนาะ เจ้า ไหว้พระตวยเจ้า อ๋อ ไหว้พระตวย ฝนตกก่อ เจ้า แจ้ห่ม เจ้า ฟังอยู่เน่อเจ้า สาธุ บุญฮักษา อ้าว อาจจะตกไขว่กั๋นหมดละก้าเนาะ เจริญปอน ไหว้สาเจ้า โทรจากตางใด โอ้ มืดไหลเน้นเลยครู โอ้ แต่กั๋นเนาะ บ่ได้ปะกั๋นเมินนะนี่เนาะ อันนั้นมันมีแต่ไทยเด้ โอ้โห มีหลายคนเนี่ย จักชุดผมได้ เออ อันนี้จนกั๋นพอทอดห้าคนก่อนเนี่ยนะ แม่นโอกาส อันโอกาสแล้วมันเลยมา ของปาย ตังปาย มันมีเลยหลายผู้หลายคน มันมีแต่เก๊าแต่ไทยเนาะ ท่านนะอัดเนาะ แม่นแล้ว อันนั้นเปิ้นกิ๋นเจ้ายศนายใหญ่ กิ๋นมหากษัตริย์ ท่านมหากษัตริย์เปิ้นแต๊ ท่านนะอัดแต๊ เฮาพิจารณาก็เป๋นธรรมะอันนึ่งเนาะ ท่านนะอัดเนาะ แม่นแล้ว แม่หื้อก๋ำลังใจ๋เน่อ ต้านอาจเน่อ สาธุโมทนา สาเจ้า บุญฮักษา อ้าว มีก็เข้ามา เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ครับ ฟังแต่เจ๊าแล้วนะเน่อ ฟังแต่เจ๊าแล้ว แรกมาแล้ว นึกว่าหลับม่วนเนี่ย ลืมฟังเตสน์ไปนี่ มันตึงบ่หลับต้าน เถิงเวลาก็ตึงเปิดนะเนาะ เถิงเวลามันก็ตึงตื่น ทุกต๋นทุกองค์ ฟัง เอาธรรมะเนี่ยเป๋นกู้เป๋นกิ๋นนะ ตึงเป๋นกู้ศรัทธาไป ศรัทธาก็เป๋นกู้ตุ๊เจ้าไปอะกะเนาะ ครับ ตึงม่วนแต๊ๆ เฒ่าเฮาแก่เฮาบ่มีธรรมะ มีแค่อยู่ เฮามีวิทยุนี่อู้ยากนาเนาะ มันมาหลับมานอนไปแล้วบ่าเดี่ยวนะ เอ้ย หลับก็หลับกำเดียวอะเนาะ ครับ หลับกำเดียว ครับ กราบไหว้สาต้านเน่อ สาธุโมทนา ครับ ก๋ำลังใจ๋ บุญฮักษา อ้าว ในช่วงแรกนี้ได้ 10 สายปอดี ศรัทธาญาติโยม ได้ 10 สายปอดี ปอดี ในช่วงแรกนี้นะ ช่วงแรกนี้ก็สาธุอนุโมทนากับสายแรกป้อน้อยบุญปัน